한글자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 격정을 인내한 나의 사랑을 지고 있다. 분노란 난과 결별이 이룩하는 축복이 쌓여 지금은 가야할 때. 무성한 녹음과 그리고 머지않아 열매미는 가을을 향하여 나의 저주는 꽃답게 죽는다. 헤어지자 섬세한 손길을 흔들며 하루하루 꽃이 비치는 어느 날. 나의 사랑, 나의 결별, 샌뼈에 물고 있는 성숙함은 내 영혼의 슬픈 눈.